안 하고 와도 문제가 없어가지고. 엄청 많네. 평일인데도. 웬일이야. 누구한테 물어봐야 되지? 빵이 너무 예쁘게 생겼다. 그 음식이 빨리 나와야 돼. 뭘 시켜도 빨리 나와. 특이해. 네, 괜찮죠? 내 집에 이 집에 하는 거네. 감사합니다. 네. 이거 하나 더. 완전 맛있어. 버터 스콘 되게 맛있나 보다. 저게 하나 더. 엄청 많은데. 많다. 너 하나 더 가져올까 내가? 접시?